พี่น้อง พระเอกหมอลำที่น่าจับตามองอีกผู้หนึ่งในการปิดฤดูกาลของหมอลำสาวน้อยเพชรบ้านแพง น้องอุ๋งอิ๋งก็ได้หลายล้านแล้วเนาะ มาเบิ่งพระเอกน้อยผู้นี้บัดเนี่ย อุ้ย เขาเจ้าว่าได้เป็นล้านคือกัน พระเอกมานะเพชรบ้านแพง พี่น้องเอ๋ย มานะเพชรบ้านแพง เป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง ผู้นี้ก็ได้ขาวอ่อนหล่อนอยู่ เป็นตาฮักก็ยังว่า ลาวมาโชว์พวงมาลัย ลาวก็ว่า โอ้ย น้ำตาสิไหล บ่นึกบ่ฝันว่าคนสิฮัก คนสิแพงเฮาปานนี้ พะนะว่า บ้านฮักเพิ่นก็หลายหลายเนาะ บ้านฮักนั่น บ้านฮักนี่ บ้านฮัก บ้านฮักร้อยดาว บ้านฮักน้องมานะ บ้านฮักเสียงอมตะ อุ้ย หลายบ้านให้พี่น้องเอ๋ย มีแต่พวง อุ้ย พวงน้อย พวงใหญ่ เป็นปุ้มเป็นเป่า ยอดบางบ้านน่ะ ยอด 200,000 กว่า หลายบ้าน บัดนี้เนี่ย อุ้ย กะย้อนเขาเจ้าว่าได้เป็นล้านแล้วเนาะ ได้เฉียดล้าน อุ้ย อย่าว่าเฉียดล้านดอก ข้อยว่าได้เป็นล้านซะ พุ้นน่ะ พวงบักใหญ่ ส่ำฝาเฮือนฝาซานนี่ล่ะ แล้วก็มาถ่ายรูปยืนเรียงแถวกัน พี่น้องเอ๋ย โอ้ย อ่อนซ้อนให้ เอฟซีลาวหลายให้ น้องมานะเพชรบ้านแพง แล้วก็มาโพสต์ขอบคุณสู่ผู้สู่คน ขอบคุณบอสโจที่ให้โอกาส ขอบคุณย่าสุภาพ ขอบคุณพ่อยุทธ ขอบคุณทีมงานสู่ผู้สู่คน ขอบคุณน้องอุ๋งอิ๋งนี่แหละ น้องอุ๋งอิ๋งนี่แหละ เป็นแรงบันดาลใจเฮ็ดให้หนุ่มน้อยผู้นี้ออกจากบ้านนอกคอกนาตามหาฝัน อยากได้อยากดีอยากมีคือเพิ่น เห็นน้องอุ๋งอิ๋งแล้วเห็นเพิ่นเป็นกำลังใจ เป็นแรงใจ เป็นไอดอล ก็เลยกล้าออกมาที่จะเผชิญสู้กับโลกกว้าง พะนะว่า บัดได้มาแล้ว มาแล้ว พ่อโจก็ให้โอกาสตั้งชื่อให้ว่า มานะเพชรบ้านแพง พะนะว่าน่ะ จนว่าเป็นคนที่รู้จัก พี่น้องเอ๋ย ที่สำคัญขอบคุณพี่น้องป้องปาย เอฟซี สู่ผู้สู่คนเด้อ ที่ฮักที่แพง ที่แยงที่เบิ่ง บ่ถิ่มบ่ปากัน พะนะว่า แล้วก็ขอบคุณพ่อวัดศิวดล เป็นพ่อผู้ให้อย่างแท้จริง ที่ให้ความรักความเมตตาเด็กน้อยบ้านๆ คนนี้ด้วยความบริสุทธิ์ใจตั้งแต่มื้อแรกที่เข้ามา พ่อเป็นแบบอย่างในการทำงาน คอยให้กำลังใจ ให้คำปรึกษา ให้คำชี้แนะทุกๆ อย่าง ซอยแก้ปัญหาอยู่ตลอด พะนะว่าน่ะ พ่อวัดศิวดล สิไปอยู่สาวน้อยลำเพลินโชว์นำกัน วัดศิวดลก็สิไปเป็นผู้บริหาร มานะเพชรบ้านแพงก็สิไปเป็น เขาเอิ้นว่าเป็นแม่ทัพอยู่ทางพุ้น พี่น้องเอ๋ย บอสโจส่งไป ส่งมานะเพชรบ้านแพง ส่งนัท สุรศักดิ์ ส่งวัดศิวดล ไปสาวน้อยลำเพลินโชว์ ไปอยู่ทางพุ้น กายปังๆ ให้ดังๆ คือเก่าเด้อ บักหล่าเอ้ย ให้มีคนฮัก คนหอม คนฟัง คนชม นิยมชมชอบ เงินคำแก้วไหลมาคือน้ำแจ่ง ไปถะแดงทางใดแท้ เอฟซีแตกจนล้นอั่งสนาม คิดฮอดเงินให้ไหลมากอง คิดฮอดทองให้ไหลมาเข้าเต็มกระเป๋า อึ้งตึง อึ้งตึง นอนหลับให้ได้เงินหมื่น นอนตื่นให้ได้เงินแสน ย่างแกว่งแขนให้ได้เงินล้าน ออกจากบ้านให้ลมขุมเงินขุมคำ เฮงๆ ปังๆ ให้ดังๆ กว่าเก่าเด้อ คำแพงอีพ่อข่อยเอ๋ย ปีนี้ได้ล้าน ปีหน้าได้ 2 ล้าน 3 ล้าน มานะเพชรบ้านแพง เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ